5년 전 그날처럼 바람이 부는 어느 날, 빛바랜 깃발은 바람이 되어 별이 된 아이들의 이야기를 시작합니다. 이제 겨우 11살. 한때 세월호 이야기를 다룬 꼬마 작가 이수의 동화책은 아무것도 하지 말라던 사람들에게 경종을 울렸을 겁니다. 세월호 유가족들이 가족을 잃어서 그 슬픔은 어린 나이에 제가 잘 모르겠지만 가족을 잃었다는 상상만 해도 아프고 슬퍼요. 이수는 그렇게 별이 된 누나와 형들에게 꼭꼭 담은 편지를 남깁니다. 엄마! 엄마! 엄마를 부릅니다. 이맘때면 엄마라는 목소리만 들어도 가슴이 아려오지요. 세월호 유가족과 마음의 위로가 필요한 분들을 위한 연극 연습이 한창입니다. 우리는 선택할 수 있다. 그림자를 일으켜 태양을 향해 갈 것인가? 태양을 등지고 그림자를 따라갈 것인가? 하늘나라로 간 지도 벌써 5년이라는 시간이 흘렀네. 그 생각을 하면 아직도 가슴이 먹먹하고 미안하고 아직도 그런 생각뿐인데 그때가 오면 더 좋은 모습으로 다시 태어나서 더 좋은 세상에서 행복하게 살기를 간절히 바랄게. 배우 정원호도 아이들을 위해 한 글자 한 글자 새겨봅니다. 기다리던 봄이 잎과 꽃이 만날 수 없는 꽃, 상사화. 경기 페스티벌 약속에서 세월호 가족들과 그날을 기억하는 모든 이들에게 소리꾼 전태원이 들려줄 노래 상사화는 구슬프기만 합니다. 모두 지났는데 진실은 침몰하지 않는다. 깊은 바다 저 아래 너무도 외로웠을 아이들. 어느 날 다른 모습으로 가족의 품으로 돌아온 아이들. 그리고 그 아픔을 이겨내라고 용기를 주는 듯 희망을 그리는 무용수의 가냘픈 몸짓. 그녀 역시 마음속의 편지를 글로 씁니다. 가족 중 한 사람을 떠나보내야 했던 가수 조성모 씨도 이제야 그날의 이야기를 조심스럽게 꺼내봅니다. 저도 사고로 가족을 잃은 한 사람으로서 같이 힘이 되고 또 오랜 시간 동안 많이 힘드셨던 모습을 뭐 그 어떤 힘도 되어드리지 못했으나 답답했던 순간들도 함께 저는 지켜봤고 조금 더 나아지는 모습들, 조금 더 한 걸음씩 좀 뭔가 답답했던 이야기들이 풀어져가는 모습들을 계속 함께 이렇게 저도 해왔었어요. 그동안에 저도 마음속에 그냥 이렇게 간직했던 마음들을 말씀드릴 수 있고 꺼내드릴 수 있어서 너무 감사하고요. 잊을 수 없는 일, 영원히 기억되어야 할 아이들, 함께 4.16을 기억하고자 하는 경기 페스티벌의 출연진들 역시 다시 마음의 새끼손가락을 걸어 약속합니다. 결코 잊어서는 안 되는 우리의 아픈 기억이 음악으로 서로 치유하고 치유되길 바랍니다. 얘들아, 우리 영원토록 너희들 잊지 않을게. 늘 기억을 넘어서 이제는 이런 일이 다시는 벌어지지 않도록 하는 약속으로 가는 그런 계기가 되었으면 좋겠습니다. 이 세상에서 가장 아름다웠던 여러분들을 늘 기억하겠습니다. 별이 된 아이들의 이름이 하나하나 노래가 되어 흘러나오는 4.16 기억 저장소. 기억 저장소는 세월호 참사 2014년 4월 16일 세월호 참사가 발생한 그날부터 다시 기록이 시작되었어요. 세월호가 서서히 소장되는 것을 다 직접 눈으로
귀로 생상황에 바라본 목격자분들이 우리 국민들이 기록단이 건거든요. 진실이 밝혀지지 않는데 이 힘겨운 걸음을 할 수 있는 밑거름이 될 수 있는 기록을 공유하는 것이 4.16 기억 저장소입니다. 5년이 지난 지금 여전히 많은 사람들이 아이들을 기억합니다. 별이 되어 밤하늘에 반짝이는 아이들의 웃음소리까지도 말이지요. 사랑하는 아들, 딸들에게 그리움을 담아 보내는 편지. 꼬물꼬물 흙을 비집고 쏙 내미는 것이 정말 봄이네, 봄. 가르르 웃으며 부르는 노래소리가 들리지 않는다. 벚꽃이 꽃비가 되어 온 세상에 흩날리는 사월이 되면 봄바람에 흩날리는 벚꽃을 시린 가슴을 안고 또 어떻게 바라볼 수 있을까? 그리움을 참는다고 기억에서 지울 수 없듯이 슬픔이, 그리움이 가슴을 짓누르며 숨을 쉬지도 못하는 엄마 아빠들에게 사랑하는 아들, 딸들을 피부로 느낄 수 있게 바람으로, 바람에 흩날리는 꽃잎으로, 따사로운 햇볕으로, 숨을 쉴 수 있는 공기로 우리 곁에 머물렀으면 좋겠다. 언제쯤이면 벚꽃처럼 예쁜 너희가 엄마, 아빠 곁으로 와서 환하게 웃어줄까? 언제쯤이면 엄마, 아빠들이 벚꽃처럼 예쁜 너희에게 환하게 웃어줄 수 있을까? 진실이라는 희망은 파릇파릇 새싹으로 돋아나고 슬픔과 그리움이 예쁜 벚꽃으로 피어나고 그 그리움이 따사로운 봄바람으로 다가오며 그리움을 담은 따사로운 햇빛이 노랑나비가 되어 헐헐 날아가는 그날이 오면 하늘이 아주아주 푸르는 날 하늘 웃음을 띠며 꼭 만나셨구나. 사랑하는 아들, 딸들아, 하늘이 별이 된 너희는 영원한 친구들이 되었구나. 그곳에서는 사랑하는 아들, 딸들이 행복하게 웃으면서 지냈으면 좋겠다. 사랑한다. 그리고 보고 싶다.